हेलो व्यूअर्स एला उन्नारू अंदरू बागुन्नारू अनुकुंटुन्नानू नेनू बागुन्नानू मीरु इंका बागुंडालनी कोरुकुंटुन्नानू। वेलकम बैक टू मै चैनल, नेनू मी संध्या रूपेश। ई रोजु ओक मंची फुड अंड शॉपिंग व्लॉग तो मी मुंदुकु वच्चेसानु। इदी फुल्ली एंटरटेनमेंट व्लॉग अनि चेप्पाली। संडे नी मेमु एला स्पेंड चेसामो शेर चेयबोतुन्नानु। ఇంటి నుంచి ఆఫ్టర్నూన్ 1:00 కి స్టార్ట్ అయ్యాము। డైరెక్ట్ గా రెస్టారెంట్ వెళ్ళాం। ఫస్ట్ అయితే మేము వెళ్ళిన రెస్టారెంట్ రిచ్ గ్రిల్స్। రిచ్ గ్రిల్స్ లో ఫుడ్ టేస్ట్ బాగుంటుందని ఇదివరకే తెలుసు। ఒకసారి ఫ్యూ మంత్స్ బ్యాక్ టేక్ అవే తీసుకున్నాము। ఇంటి నుంచి స్టార్ట్ అయినప్పుడు ఈ రెస్టారెంట్ కి వెళ్ళాలని ప్లాన్ అస్సలు లేదు। కాకపోతే ఆన్ ద వే వెళ్తూ ఉన్నప్పుడు రిచ్ గ్రిల్స్ కనిపించి అక్కడ ఆగాం అన్నమాట। संडे कावड़ंतो क्राउड कुंचम एक्वे उंदी। कनिष्का एस्पेशली बेबीस की बिग फैन। एक्कड कनिपिंचना इक वाल दग्गर वेल्लिपोतुंदी। आलमोस्ट 10 to 15 मिनट्स वेट चेसिन तर्वाता माकु सीट्स दोरकायी। यूजुअल गा टेबल्स अंड चेयर्स काकुंडा इला फ्लोर डाइनिंग नी सेलेक्ट चेसुकुन्नामु। इला फ्लोर सीटिंग अन्नदी कोंचम डिफरेंट गा अनिपिंचिंदी, सो ट्राई चेद्दामनी इला सेलेक्ट चेसुकुन्नामु। कनिष्का चूस्तुन्नारा एला कुर्चुंदो। तन आल्मोस्ट कुर्चोवडं स्टार्ट चेसिनप्पटि नुंचि इला बैक बेंड चेसुकोने कुर्चुंटुंदि। बट मेमेमी फोर्स चेयलेदु तन्नि, तनकि एला कंफर्ट गा उंटे अला कुर्चुंटुंदनि इंक वदिलेसामु। रेस्टारेंट इनसाइड मनकु वार्म लाइट्स तो चाला प्लेजेंट गा उंटुंदि। వెయిట్ చేస్తున్నప్పుడే ఆర్డర్ ప్లేస్ చేసాము, సో మాకు క్విక్ గానే సర్వ్ చేశారు। ఈ కూల్ వెదర్ కి వేడివేడిగా సూప్, ఫిష్ ఫింగర్స్ అలాగే ఫ్రెంచ్ ఫ్రైస్ ఆర్డర్ చేసాము। రిచ్ గ్రిల్స్ లో స్పెషల్లీ చికెన్ స్టార్టర్స్ చాలా టేస్టీగా ఉంటాయి। పిల్లలిద్దరికి ఫిష్ ఫింగర్స్ విత్ మేయనీస్ చాలా నచ్చింది। రిలాక్స్డ్ గా ఇలా ఫ్లోర్ మీద కూర్చొని ఫుడ్ ని ఎంజాయ్ చేసాము। नीहा कनिष्का कुडा इला कुर्चन तिंदम बागा एंजॉय चेसारू। चूस्तुनार कदा इट नुंच अटू अटु नुंच इटू तिरुगुतू उन्नारू। इला मा लंच फिनिश चेसुकोनी कासेप रिलाक्स अय्यामू। रिच ग्रिल्स लो डेजर्ट ऑप्शन्स चाला उंटाई। चूस्तुनार कदा फ्रेश फ्रूट्स तो मनकु ज्यूसेस कुडा प्रिपेर चेस्तारू। అండ్ ఐస్ క్రీమ్స్, ఓ మై గాడ్, దీని గురించి అయితే స్పెషల్ గా చెప్పాల్సిన అవసరం లేదు। అన్ని ఫ్లేవర్స్ ఉన్నాయి ఇక్కడ। ఈ ఫ్రూట్ క్రషర్స్ ని చూస్తుంటేనే మౌత్ వాటరింగ్ గా ఉంది। ओवराल गा रेस्टोरेंट नी नीट गा हाइजेनिक गा मेंटेन चेस्तारू। लंच फिनिश, इपड़ैते मनंदर फेवरेट फलूदा एला प्रिपेर चेस्तारू चूसेद्दामा। चूस्तुन्नारु कदा फर्स्ट फ्रूट क्रश नी फिल चेसारू, आ तर्वाता सेमिया, सब्जा सीड्स, ड्राई फ्रूट्स, ट्यूटी फ्रूटी इवन्नी फुल गा याड चेसारू। फर्स्ट वीटन्नितिनी याड चेसी इप्पुडु फ्रेश फ्रूट्स ने याड चेस्तुन्नारु। आ तर्वात 1 स्कूप आइसक्रीम, मल्ली फ्रेश फ्रूट्स ने याड चेसारु। फलूदा एंत सिंपल अंड स्वीट नेमो कदा, काकपोते अदि टेस्टी गा रावालंटे एन्नी इंग्रीडियंट्स याड चेसारो चूडंडी। सेम ना वीडियोस कूडा अन्नी शूटिंग दग्गर नुंची एडिटिंग, वॉइस ओवर इवन्नी पर्फेक्ट गा उंटेने मीकु नच्चुतुंदी। फाइनल टच गा रोज मिल्क ने याड चेसारू। अयो चेप्पडम मर्चिपोयानु, ओकवेळना मन चानल नी फर्स्ट टाइम चूस्तुंटे गनक ओकसारी कंटेंट चूसी नच्चिंदी अनुकुंटे तप्पकुंडा सब्स्क्राइब चेसुकोवडम मात्रम असलु मर्चिपोकंडी। अगेन 1 स्कूप आइसक्रीम तो टॉप अप चेसी यम्मी यम्मी फलूदा रेडी अयिपोयिंदी। फलूदा की फाइनल टच नेनु इच्चानु, ई क्यूट लिटिल अंब्रेला नी टॉपर गा यूज चेसानु।
फलूदा टेस्ट मरिंत पेंचडानिकी चूस्तुन्नारु कदा चॉकलेट सिरप ऐड चेस्तुन्नारु। फलूदा स्टोरी चूसारु कदा, इप्पुडु ओक चिन्न सर्प्राइज। एंटी संध्या रेस्टारेंट केल्ली काफी प्रिपेर चेस्तुंदी अनुकुंटारा? नो नो नो, इदि ब्राउनी सिज़लर तैयार चेसुकोवडानिकी फर्जी। ముందుగా సిజ్లర్ ఐరన్ తవాని అలాగే ఫర్జీని హై టెంపరేచర్ లో హీట్ చేసుకోవాలి। అలా రెండు బాగా హీట్ అయిన తర్వాత ఇప్పుడు మన ప్రిపరేషన్ స్టార్ట్ అవుతుంది। ఫస్ట్ స్టెప్ ఏంటంటే ఈ వుడెన్ ట్రేని మనం బేస్ గా యూస్ చేస్తాము। ఈ వుడెన్ ట్రే పైన మనం ముందుగా బాగా హీట్ చేసుకున్న ఆ ఐరన్ తవాని ప్లేస్ చేసుకోవాలి। చాక్లెట్ బ్రౌనీ సిజ్లర్ చాలా క్విక్ గా ఆ తవా హీట్ గా ఉన్నప్పుడే మనం చేసుకోవాలి। చూస్తున్నారు కదా, ఫస్ట్ పైనాపిల్ స్లైస్ ని ఇలా ప్లేస్ చేసుకోవాలి। అలా పెట్టంగానే పొగలు ఎలా వస్తున్నాయంటే ఆ ఫ్రూట్ స్లైస్ పైన సాఫ్ట్ అండ్ టేస్టీ చాక్లెట్ బ్రౌనీని ప్లేస్ చేయాలి। ఆ ఐరన్ తవా హీట్ కి పర్ఫెక్ట్ కాంబినేషన్ గా ఒక స్కూప్ ఐస్ క్రీమ్ ని యాడ్ చేసుకోవాలి। ఆ హీట్ మీదే కొంచెం బటర్ ని యాడ్ చేయాలి। ఐస్ క్రీమ్ కి టాపర్ గా ఈ చాక్లెట్ స్టిక్స్ ని యూస్ చేస్తున్నాము। ఫైనల్ గా టేస్టీ అండ్ క్రంచీ రోస్టెడ్ క్యాషూస్ ని యాడ్ చేసుకోవాలి। చాక్లెట్ బ్రౌనీ సిజ్లర్ కి మెయిన్ ఇంగ్రీడియంట్ కాదు కాదు లైఫ్ అని చెప్పొచ్చు। ఫర్జీని యాడ్ చేసుకోవాలి। చూస్తున్నారు కదా, ఇది కూడా హై టెంపరేచర్ లో ఉండాలి। ఆ హాట్ చాక్లెట్ ఫర్జీని డైరెక్ట్ గా చిల్డ్ ఐస్ క్రీమ్ మీద అలా పోర్ చేస్తూ ఉండాలి। అలా ఆ చాక్లెట్ ఐరన్ తవా మీద పడంగానే ఆ సిజ్లర్ సౌండ్ వింటుంటే మెస్మరైజింగ్ గా ఉంటుంది। అలా సిజ్ల్ అవుతున్నప్పుడు చూస్తుంటే మౌత్ వాటరింగ్ అండ్ ఐ ఫీస్ట్ అని చెప్పొచ్చు। ఫస్ట్ డే ఫలూదాని ప్రిపేర్ చేసేసాం కదా, సో ఈ సిజ్లర్ ప్రిపేర్ చేసేలోపు అది మొత్తం మెల్ట్ అయిపోతూ ఉంది। లంచ్ తర్వాత నా కోసం ఫలూదా అలాగే పిల్లల కోసం తన కోసం అని చాక్లెట్ బ్రౌనీ సిజ్లర్ ఆర్డర్ చేశారు। సో ఈరోజు వాళ్ళకి స్పెషల్ గా నా చేతులతో చాక్లెట్ బ్రౌనీ సిజ్లర్ ని తయారు చేసి సర్వ్ చేస్తున్నాను। ఇట్ వాజ్ ఎ బ్యూటిఫుల్ ఎక్స్పీరియన్స్ అసలు। సెపరేట్ గా రెస్టారెంట్ కి డెజర్ట్ అండ్ జ్యూస్ కౌంటర్ ఇలా గ్రౌండ్ ఫ్లోర్ లో ఉంటుంది, సో అక్కడ నుంచి మళ్ళీ పైకి వెళ్ళి నా ఫలూదాని టేస్ట్ చేసేస్తున్నాను। రూపేష్ కి పిల్లలకి నాకు అందరికి ఆల్ టైమ్ ఫేవరెట్ చాక్లెట్ బ్రౌనీ సిజ్లర్, అందులోను ఈ రోజు స్పెషల్ గా నేను చేశాను కదా, సూపర్బ్ గా ఉంది అసలు। మెయిన్ గా రిచ్ గ్రిల్ లో ఫుడ్ గురించి చెప్పాలి, టేస్ట్ అద్భుతంగా ఉంటుంది। టేక్అవే ఆప్షన్ కూడా ఉంది, సో ఫుడ్ లవర్స్కి ది బెస్ట్ ప్లేస్ అని చెప్పొచ్చు। రిచ్ గ్రిల్స్కి ఎంట్రన్స్లోనే ఇక్కడ పాన్ కౌంటర్ ఉంటుంది, ఎన్ని వెరైటీస్ ఉంటాయంటే లెక్క పెట్టడం కూడా కష్టమే, అన్నుంటాయి ఇక్కడ। చూస్తున్నారు కదా, డిఫరెంట్ డిఫరెంట్ స్వీట్స్ అండ్ డ్రై ఫ్రూట్స్తో చేసిన పాన్స్ ఇక్కడ చాలా స్పెషల్। ఇంకో ఇంట్రెస్టింగ్ విషయం ఏంటంటే పాన్ అంటే తమలపాకులో కూడా చాలా వెరైటీస్ ఉంటాయంట, అందులో మనకు కలకత్తాది చాలా స్పెషల్ అంట, టేస్టీగా కూడా ఉంటుందని తను చెప్పాడు। పాన్ కౌంటర్ అంటే పాన్ స్పెషలే, కాకపోతే ఇక్కడ నాకు ఆ బ్రాస్ బౌల్స్ ఎంత అట్రాక్ట్ చేశాయంటే అసలు మెయిన్గా చెప్పాలంటే చాలా నీట్గా మెయింటైన్ చేస్తున్నాడు। మా ఇద్దరి కోసం కలకత్తా పాన్ ప్రిపేర్ చేశాడు, చాలా టేస్టీగా ఉంది అసలు। రెస్టారెంట్ అవుట్ సైడ్ మనకు ఓవరాల్ వ్యూ ఇలా ఉంటుంది, చాలా బాగుంటుంది అంబియన్స్ అయితే। ఇక్కడ టేస్టీ ఫ్రాంకీస్ కూడా బాగా ఫేమస్. అలా మా లంచ్ ఫినిష్ చేసుకొని ఇక్కడ షాపింగ్కి స్టార్ట్ అయ్యాము। నీహా తల్లికి సైకిల్ కొనడానికి వచ్చాము।
నీహా ఫేస్లో ఆ హ్యాపీనెస్ చూస్తుంటే చిన్నప్పుడు నేను ఎలా ఉన్నానో అదే గుర్తొచ్చింది. ఆల్మోస్ట్ ఒక 1 ఇయర్ నుంచి అనుకుంటున్నాము సైకిల్ కొనాలని. స్పేస్ లేకపోవడం వలన అలా పోస్ట్పోన్ అవుతూ వచ్చింది. బట్ ఇప్పుడిక్కడ స్పేషియస్గా ఉంటుంది కదా, సో అందుకని కొనడానికి వచ్చాము. దట్టు ఇప్పుడు కనిష్క కూడా యాడ్ అయింది. సైకిల్ మీద కూర్చొని ఎలా తిరగాలంటుంది. సైకిల్ కొనడానికి కూడా ఇంత టైం స్పెండ్ చేయాలని ఇప్పుడే తెలిసింది. సైక్లింగ్ చేస్తున్నప్పుడు కంఫర్ట్గా ఉందా లేదా ఇవన్నీ చూసేసరికి, అండ్ పిల్లలకి చాలా రిక్వైర్మెంట్స్ ఉంటాయి. ఈ కలర్ కావాలి, ఆ కలర్ కావాలి, లేదా ఇలాంటి బ్రాండే కావాలి. బ్రాండ్ ఇన్ ద సెన్స్ ఇలా ఫ్రోజన్, ఎల్సా లాంటివి, అలాగే బార్బీ అని, ఇలా ఎస్పెషలీ గర్ల్స్కి చాలా అంటే చాలా రిక్వైర్మెంట్స్ ఉంటాయి. ఫైనల్గా టెస్ట్ డ్రైవ్ తర్వాత సైకిల్ అయితే ఫైనలైజ్ అయింది. చూస్తున్నారు కదా, బుజ్జు బంగారు తల్లి కూడా ఇలా ఒక సైకిల్ని సెలెక్ట్ చేసుకొని అలా తొక్కుతూ ఉంది. ప్రాక్టీస్ అన్నమాట. కనిష్క కూడా అపార్ట్మెంట్లో ఫ్రెండ్స్ది సైకిల్ ఉంటే అది రైడ్ చేస్తుంది, సో తను కంఫర్ట్గానే ఉంది. కాకపోతే ఇంకా కొంచెం ఒక 1 ఆర్ 2 ఇయర్స్ పోతే తను కొందామని అనుకుంటున్నాను. సైకిల్ విషయం పక్కన పెడితే ఇద్దరికి యూజ్ అయ్యే విధంగా ఇలా స్కూటర్ని తీసుకుందాం అనుకున్నాము. బట్ అక్కడ మెటల్వి ఉన్నాయి, ఫైబర్ అయితే చాలా ఫ్లెక్సిబుల్గా అలాగే ఫ్రీగా ఉంటుంది మూమెంట్. ఇక్కడ చూపిస్తున్న స్కూటర్ అయితే బాగుంది, కాకపోతే కనిష్క వెళ్తున్నప్పుడు అటు ఇటు బ్యాలెన్స్ ఉండట్లేదన్నమాట. ప్రెజెంట్ స్కూటర్ ఆప్షన్ క్యాన్సిల్ చేశాము. బట్ కనిష్క అయితే బాగా ట్రై చేస్తుంది. అండ్ ఇంకొక విషయం, కిడ్స్ని ఎలా మేనేజ్ చేస్తున్నారు, అందులోనూ కనిష్క చిన్నది కదా, టైం ఎలా స్పెండ్ చేస్తున్నారని చాలామంది అడుగుతుంటారు కమెంట్స్లో. కనిష్క యాక్టివిటీస్ చూడాలంటే మీరు ఇన్స్టాలో ఫాలో అవ్వచ్చు. ఇన్స్టా లింక్ నేను డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. అండ్ చిన్నప్పుడు ఎప్పుడో తొక్కాను సైకిల్, మళ్ళీ తొక్కాలనిపించింది. బట్ స్పేస్ అయితే చాలా తక్కువగా ఉంది అక్కడ. సైకిల్ షాపింగ్ మేము ఫ్లైవీల్స్లో చేసాము. లంచ్ చేసి వేరే దగ్గరికి వెళ్ళామన్నమాట. అక్కడ మాకు క్వాలిటీ కానీ డిజైన్స్ కానీ అస్సలు నచ్చలేదు. ఆ తర్వాత నెట్లో సెర్చ్ చేస్తే మాకు ఈ షాప్ను చూపించింది. సో ఇక్కడైతే అన్నీ కూడా హీరో బ్రాండే ఉన్నాయి. ఇక ఈ బ్రాండ్ గురించి మనం అయితే స్పెషల్గా క్వాలిటీ గురించి చెప్పాల్సిన అవసరం లేదు. ఇక్కడ బోల్డ్ అనే ఆప్షన్స్ కూడా మాకు దొరికాయి. అక్కతో పాటు బుజ్జు బంగారం కూడా వెనకాల కూర్చోవాలి కదా, అందుకే ఇక్కడ క్యారియర్ని ఫిట్ చేస్తున్నారు. సో చూసారు కదా సండే బ్లాగ్, మీ అందరికీ నచ్చిందనుకుంటున్నాను. అందరూ సంతోషంగా ఆరోగ్యంగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ మళ్ళీ ఓ మంచి వీడియోతో మీ ముందుకు వస్తుంది మీ సంధ్య రూపేష్.